바나나가 많이 컸네요 이렇게 작은 들꽃도 있고 무슨 꽃이냐 들꽃 풀 바나나 워셜 오늘 아침에 빨래를 하고 아침을 먹으러 갈까 합니다. 여기는 풋고개 어느 시골 날씨 좋네 어디가나 칭넘쿨은 잘 자라 강아지 풀이 여긴 좀 기네 강아지 풀이 강아지 풀이 라고 하기엔 갈대 같고 그렇네 유치에 비슷한 애들도 있네요 후 후 후 후